บอสณุยังบ่จบ ฟาดเดือดก๊อกสอง เรื่องค่าจ้างของวงหมอลำเสียงวิหค กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนนะ มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้มีเรื่องราวข้อมูลข่าวสารการเคลื่อนไหวของทั้งฟากฝั่งทีมงานผู้บริหารเสียงวิหค นก พงศกร แล้วก็บอสณุ หรือว่าย่าณุของน้องอ๊ะอายนั่นเอง คือดังคลิปเจเบาลาวเฮ็ดไปหว่างคลิปที่สองนั่นท่านผู้ชมเนาะ มันมีเพจหนึ่งที่เอาข่าวๆ เรื่องราวเกี่ยวกับมูลค่าเนาะ มาเปิดเผยค่าจงค่าจ้างของวงเสียงวิหคและวงอีสานนครศิลป์นี่อย่างจักอย่างแหละ แต่ว่าเป็นหยังข้อยก็ตั้งข้อสังเกตว่าเป็นหยังลาวจึงเอามาเปิดเผยเพียงแต่สองวงนี้ คือบ่เปิดเผยวงอื่นๆ นำ ทั้งๆ ที่วงอื่นราคาสูงกว่านี้ก็ยังมี บางวงฮอด 400,000 450,000 ก็มี แต่เป็นหยังคือบ่ไปเปิดเผย เป็นหยังมาเปิดเผยวงเสียงวิหค แล้วก็อีกวงหนึ่งซึ่งราคาจ้างต่ำกว่า แล้วบัดนี้มันไปขัดแย้งหรือว่ามันย้อนแย้งกับความเป็นจริง ความเป็นจริงแล้วราคาเริ่มต้นของวงเสียงวิหคมันบ่แม่นที่ 350,000 แต่อย่างใด มันน้อยกว่านั้น มันอิงตามระยะทาง ยกตัวอย่างว่าวงเขาตั้งอยู่อุดร แล้วไปแสดงอยู่อุดรห่างจากสำนักงานไป 10 กิโล เขาก็จะไปเอาว่า 350,000 หา 380,000 เขาก็บ่เอา เขาก็อาจจะเอา 300,000 ก็ได้ 200,000 ปลายก็ได้ ห่างจากสำนักงานไปเพียงแต่เท่านั้นเท่านี้หนึ่ง มันแม่นจังซั่นได๋ท่านผู้ชมเนาะ ลาวก็ซัดไปก๊อกหนึ่งแล้ว แล้วก๊อกที่สองลาวก็ซัดตื่มเนาะ เดี๋ยวจะอ่านสู่ฟังเด้อ นี่ ของผู้ใดนี่ ย่าณุ อยากทราบราคาค่าจ้างวงเสียงวิหค ลาวว่าเนาะ ที่แท้จริง โทรหาบอสณุเลยนะครับ ที่ทำข่าวต่างๆ มันคือราคาปลอม ราคามันมีความแตกต่างเรื่องของงานและระยะทาง และเงื่อนไขที่ตกลงกันกับเจ้าภาพ ชัดเจน มันมีสองอย่าง ราคาจะถูกจะแพง อันที่หนึ่ง ระยะทาง อันที่สอง ก็พวกเฮาเข้าใจกันดีว่าไผเป็นคอหมอลำ ไผติดตามวงการหมอลำจะฮู้ดี หนึ่ง การเล่นสอดแจ้งบ่ อันที่สอง เล่นเพียงแต่ฮอดเที่ยงคืนบ่ หรือว่าก่อนฮอดเที่ยงคืน ตี 4 ตี 5 บ่แม่นตี 4 ตี 5 เดี๋ยวก็ 4 ทุ่ม 5 ทุ่ม ลักษณะแบบนี้ก็จะเป็นราคาหนึ่ง คันถ้าว่าสอดแจ้งฮอด 6 โมงเช้า เต้ยลาสอดแจ้ง มันก็จะเป็นอีกราคาหนึ่ง คันกรณีว่าเต้ยลา 6 โมงเช้า สถานที่รับงานมันไกลเป็น 100 200 กิโล มันก็ราคา 300,000 อัพขึ้นไปแล้ว ตามที่ข้อยเดาเอาเด้อ เดาเอา แต่ถ้ากรณีว่าเล่นเพียงแต่ 4 ทุ่มจบ เส้นทางห่างจากงานบ่ไกลกัน ประมาณ 50 กิโล มันก็ถูกลงซั่นตั่วเนาะ ถ้ากรณีว่ามันเป็นมูลความจริงที่เพจนั้นเอาออกมาเฮ็ดข่าว ทางบอสณุเพิ่นคงบ่ออกมาดิ้น เพิ่นคงบ่ออกมาเต้นแบบนั้นดอก ข้อย ในฐานะที่ข้อยก็ติดตามมาหลายเดือนเติบ เกือบครึ่งปีแล้ว บอสณุ บอสนกเขาบ่ได้เป็นคนแบบนั้น ถ้ามันเป็นความจริง เขายิ่งสนับสนุน เขายิ่งเออออปอปั้นกัน แต่อันนี้มันบ่แม่นแนวนั้นน่ะ ก็อิงตามระยะทาง อิงตามระยะทาง เจ้าก็ควรจะตั้งไว้ 200,000 กว่าๆ ขึ้นไป เผื่อๆ ไว้ อันนี้เจ้าตั้ง 350,000 นั่นหมายความว่าจั่งใด มาตรฐานของวงเสียงวิหคแม่น 350,000 ขึ้นไปแม่นบ่ เพราะฉะนั้นมันบ่แม่นมูลความจริง ทางบอสณุเพิ่นจึงออกมาคัดค้าน ออกมาตอบโต้ จะเฮ็ดข่าวต้องหามันมีมูลความจริงที่แท้จริง ถ้ากรณีว่าเจ้าบ่ฮู้ เจ้าก็บ่มั่นใจ เจ้าก็ตั้งไว้ต่ำๆ โลด แต่ว่าเจ้าก็โพสต์ว่าข้อมูลยังบ่แน่ใจเด้อ อันนี้โพสต์คร่าวๆ แต่อันคร่าวๆ ของเจ้าสัมผัสว่ามาตั้งมาตรฐานบรรทัดฐานของเขาไว้สูงซะเกินไป แล้วอีกวงหนึ่งที่เจ้ามาเว้า เจ้าตั้งบรรทัดฐานให้เขาแต่ 280,000 แต่ดันมาตั้งให้เสียงวิหค 350,000 ขึ้นไป จนฮอด 380,000 นั่นหมายความว่าค่าพื้นฐานของเขาบ่หลุด 350,000 แล้วแม่นบ่ บาดนี้มันบ่แม่นมูลความจริงใด๋ อาจจะหลุดกว่านั้น หลังจากที่มีโพสต์แบบนี้ก๊อกสองของย่านุขึ้นมา ก็มี FC แฟนคลับเข้าไปให้ เขาเอิ้นว่าไปประกอบคำคิดคำเห็น เดี๋ยวจะยกออกมาเนาะ ดังเช่นคอมเมนต์นี้ 280,000 ก็ไปค่ะแม่ ขอแต่เว้าถืกใจ สปอร์ตคัก กะแม่นเจ้านี่ล่ะ ในความหมายเนาะ แล้วผู้ต่อมา ติดต่อทางวงโดยบอสนุได้เลยครับ ใกล้ๆ ความแตกต่างราคาครับ ถืกใจ บ่ต้องห่วง บอสนุ เราลดให้ครับ เชิญโทรสอบถามได้เลยนะครับ เห็นบ่ล่ะ แม่นแล้วครับ โพสต์หายอดวิว ธุระอิหยัง จั่งไปป่วนเขา อยากนำฮอดค่าจ้างวงแท้บาดนี้ อยากนำค่าจ้างวงแท้ละบาดนี้ หือ ว่าซั่นล่ะท่านผู้ชมเนาะ เอาอีกผู้นี้ซะ เจ้าของวงเพิ่นพอใจรับเท่าใด กะเรื่องของเพิ่นตั๊ว เจ้าภาพพอใจจ้างกะจ้าง จบเท่านั้นเนาะท่านผู้ชม เห็นบ่ล่ะ ติดต่อวงเองเลย ราคาขึ้นอยู่กับระยะทางและการเจรจาต่อรองตามสมควรค่ะ เคยจ้างค่ะ บอสนุน่ารัก เห็นบ่ล่ะ ผู้นี้การันตีได้เลยว่าเคยจ้าง บอสนุน่าฮัก ท่านผู้ชมเนาะ อันนี้ก็เป็นเพียงส่วนหนึ่งของคำคิดคำเห็นของบรรดา FC แฟนคลับ ท่านผู้ชม และข้อยเชื่อว่าน่ะ บ่ว่าบ่เนาะ 350,000 อันนี้ราคาเริ่มต้น วงเสียงวิหค มันเป็นไปบ่ได้เฮ้ย แต่เท่าที่ข้อยได้ยินนี่ ถ้าเป็นวงสาวน้อยเพชรบ้านแพงวงหนึ่ง โอเค ราคา 300,000 กว่าๆ ละ 350,000 ขึ้นไป หา 400,000 เพราะหยัง เพราะวงสาวน้อยเพชรบ้านแพงเป็นวงหมอลำที่โด่งดังอันดับหนึ่ง ปัจจุบันนี้ปฏิเสธบ่ได้ เป็นวงอันดับหนึ่ง และเป็นวงที่ใหญ่ ยิ่งใหญ่อลังการ ทั้งด้านการโชว์ ไฟแสงสีครบเครื่อง บ่ว่าจะลำพอกลำโพง ถ้ามาเปรียบเทียบกันแล้วก็มันก็เหนือชั้นกันอยู่เนาะ จึงเอาราคา 350,000 ขึ้นไป แต่ว่าเสียงวิหคของพวกเฮาถ้าเทียบใส่กับวงสาวน้อยหนึ่งแล้วมันก็ยังบ่สมดุลกัน เพราะฉะนั้นแล้วอยู่บ่อยู่เจ้ามาตั้งเอาบรรทัดฐานของเขาสูงแบบนี้เกินไป เจ้าภาพเจ้าการเจ้างานก็สิตกอกตกใจคือกันหั้นแหล้ว คือดังบอสนุลาวว่าหั้นแหละ ลาวก็เว้าถืกกันแหละท่านผู้ชมเนาะ เอ้า อันนี้ก็เป็นการตอบโต้ของบอสนุก๊อกสอง ให้แก่เพจนี้ท่านผู้ชม ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็แชทเข้ามาใต้คอมเมนต์แบบรัวๆ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อว่าให้ข่าวตัวนี้ไปหาบุคคลที่บ่หวังดีที่พยายามปลุกปั้นให้มันเป็นกระแสทางด้านการจ้าง หรือจะยึดเครดิตของวงเสียงวิหคของน้องอ้ายของพวกเฮาหรือบ่ ท่านผู้ชมเนาะ เฮาต้องติดตามกันต่อไป ที่สำคัญ อย่ากดข้ามโฆษณาเพื่อเป็นกำลังใจให้เจบ่าวลาว พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี